Praise the Lord, dear brothers and sisters. We are going to commence our worship gathering. Let us sing, Jesus shall reign wherever the sun. Abhidan Swamin Mahanseta Namaskara Kirima Aramba Kirimata Apage Arambaka Gita Gayana Karamu. நம்முடைய ஆண்டவராகிய இயேசு கிறிஸ்துவை ஆராதிக்கும் முகமாக ஆரம்ப பாடலை பாடுவோம். திரையிலே காண்பிக்கப்படும் 646 from the redemption hymnal. Let us stand to sing this hymn. Abhinagita Gayana Karamu. எழுமிருந்து பாடுவோம். අනාගතයේ පැමිණෙන සහස්‍ර රාජ්‍ය කාලය අපිට මතක් කර දෙනවා. ඉතින් ඒ සිතුවිල්ල ඇතුව අද අපි নমස්කාර කරන්නට යනවා. අපි යාඥාවෙන් මේ මෙහෙය බාර කරමු ස්වාමීන් වහන්සේ. எதிர்காலத்தில் நடக்க போகும் 1000 வருட அரசாட்சியை குறித்து ஞாபகப்படுத்துகிறது. அந்த சிந்தையோடு கூட நாம் இன்று தேவனை ஆராதிப்போம். Let us pray. We thank you, Lord Jesus, for everything that the Lord has done in our lives.
us to face any week ahead of us with the assurance that you have given us that you will never leave us nor forsake us, that you will be with us even unto the ends of the earth. We thank you, Father, we praise you, Father, we give you all the glory, all the honor, and all the praise, Father. By committing ourselves, we ask all this in the name, failing and matchless name of soon coming Lord and Savior, the Lord Jesus Christ, we pray. Amen. உங்களை அளவுக்கு அதிகமாக நேசிக்கிற அன்பான ஆண்டவரே, இந்த காலவேளையில் உங்களுடைய குமாரனாகிய உங்களுடைய இரட்சகராகிய ஆண்டவராகிய இயேசு கிறிஸ்துவின் நாமத்தின் மூலமாக இப்படியாக ஆண்டவரை நாங்கள் ஒன்று கூடி ஆராதிப்பதற்கும் உங்களுடைய நாமத்தை நாங்கள் கௌரவிப்பதற்கும் ஆண்டவரை உயர்த்துவதற்கும் உங்களுக்கு நீங்கள் கொடுத்திருக்கும் உங்களுடைய கிருபைக்காக நன்றி சொல்கிறேன். அன்பானவரே, நீர் எங்களுக்காக மரித்த ஆண்டவரே, பாவத்திலிருந்து விடுதலை கொடுத்தானவரே, சதா காலமும் உம்மோடு அலட்சாட்சி செய்வதற்கானவரை எங்களுக்கு தெரிந்தெடுத்த ஜனமாக நாங்கள் இருக்கிறபடியாக நாங்கள் நன்றி சொல்கிறோம். ஆண்டவரை இப்படியாக நாங்கள் ஒன்று கூடி ஆராதிக்கும் போது ஆண்டவரே, முழு இதயத்தோடும் முழு ஆவியோடும் ஆராதிக்கக்கூடியதாக எங்களை நீங்கள் ஆயத்தப்படுத்த வேண்டும் என்று சொல்கிறோம். விசேஷமாக ஆண்டவரே, உங்களுடைய வசனத்தை கொண்டு தாசு மூலமாக நீங்கள் எங்களோடு பேசிய ஆண்டவரே, உங்களுடைய வசனத்திற்கு ஏற்ற பிரகாரமாக உண்மை ஆராதிப்பதற்கு எங்கள் ஒவ்வொருவரையும் நீங்கள் ஆயத்தப்படுத்த வேண்டும் என்று சொல்கிறோம். நாங்கள் பாடும் பாடல்கள் மூலமாக ஆண்டவரே, உங்களுடைய நாமத்தை நாங்கள் மகிமைப்படுத்துவதற்கு, உங்களுடைய நாமத்தை நாங்கள் உயர்த்துவதற்கு ஒவ்வொருவருக்கும் உங்களுடைய கிருபையை கொடுக்க வேண்டும் என்று சொல்கிறோம். எங்களுடைய வெளியில் இருக்கும் எங்களுடைய எல்லா சிந்தைகளையும் எடுத்துக்கொண்டு ஆண்டவரே, உனக்குள்ளாக இருக்கும் அந்த ரட்சிப்பின் சந்தோஷத்தை ஆண்டவரே இந்த நாளில் எங்கள் ஒவ்வொருவருக்கும் நீங்கள் கொடுக்க வேண்டும் என்று சொல்கிறோம். அதே போல் ஆண்டவரே, நீங்கள் எங்களுக்காக செய்த அந்த தியாகத்தை நினைவு கூறும்போது அப்பத்திலும் பாத்திரத்திலும் ஆண்டவரே நாங்கள் பங்கு பெறும் முன்பதாக சரியான முறையில் நாங்கள் எங்களை பரிசோதித்து பார்த்தானவரே, உமக்கு விருப்பமானபடி உம்முடைய உமக்கு ஏற்றபடியானவரை நாங்கள் ஆயத்தப்படுத்திக் கொண்டு பாவத்திலிருந்து சம்பூர்ணமாக விடுதலையானவரை மன்னிப்பை பெற்று அதில் பங்கு பெறுவதற்கு எங்களை நீங்கள் ஆயத்தப்படுத்த வேண்டும் என்று சொல்கிறோம். ஏனோ தானோ என்று நாங்கள் அதில் பங்கு பெறாமல் ஆனவரே, பக்தியோடு நீர் எங்களுக்காக செய்த அந்த தியாகத்தை ஆனவரே நாங்கள் தியானித்தாண்டவரே, அந்த மேசையில் பங்கு பெறுவதற்கு எங்கள் ஒவ்வொருவரையும் நீங்கள் ஆயத்தப்படுத்த வேண்டும் என்று சொல்கிறோம். ஆண்டவரே, விசேஷமாக இந்த கூட்டத்தை தொடக்க முதல் முடியும் வரை உங்களுடைய ஆவியானவருடைய பிரசன்னத்தை நாங்கள் உணர்வதற்கானவரே, எங்களுடைய ஆவிக்குரிய ஜீவியத்தை நாங்கள் அநேக காரியங்களை பெற்றுக்கொள்வதற்கு எங்களை நீங்கள் உங்களுடைய கிருபையை நாளே இந்த கூட்டத்தை நீங்கள் கொடுக்க வேண்டும் என்று சொல்கிறோம். அன்பானவரே, இந்த கூட்டத்தை தொடக்க முதல் முடியும் வரை உங்களுடைய பரிசுத்தமான பாத்துக்குள்ளாக கொடுத்த ஆண்டவரே, எங்களையும் நாங்கள் அர்ப்பணித்து ஜெபிக்கிறோம். ஆண்டவராகிய இயேசு கிறிஸ்துவின் நாமத்தில். Dear brothers and sisters, the most prominent ingredients in a Christian life is faith and love. අපි ක්‍රිස්තියානි ජීවිතයේ ඉදිරියෙන් මෙතිබෙන්නා වූ පන්දුකාරකම් දෙක තමයි ප්‍රේමය සහ ඇදහිල්ල. நம்முடைய கிறிஸ்தவ ஜீவியத்திலே முன்னாக நிற்கும் இரண்டு காரியம்தான் அன்பு, விசுவாசம் என்ற இரண்டு காரியம். Our next hymn is a recital of these two things, how we could come to the Lord with faith and love and speak to Him. ඉතින් අපගේ ඊළඟ ගීතය ඒ ප්‍රේමී සහ ඇදහිල්ල යන කරුණු එකටගෙන ස්වාමීන් වහන්සේගේ ඉදිරියට පැමිණ උන්වහන්සේට කතා කිරීමේ ගීතයක්. விசுவாசத்தோடும் அன்போடும் கூட தேவனுக்கு முன்பாக வந்து அவரோடு கூட பேசும் காரியத்தை குறித்து பாடும். It is in the redemption hymnal 580. 580. My faith looks up to thee, thou Lamb of Calvary. අපි මේ ගීතය ගායනා කරමු. කිරේ දිස්වෙනවා ඇදහිල්ලෙන් බලන්න බැටළු උතුම්. එතෙම වචන මෙනෙහි කරමින් ස්වාමින් වහන්සේගේ අභිමුඛයට ළඟා වෙනවා. விசுவாசத்தோடு பாடவும் திரையிலே காண்பிக்கப்படும் பாடலை shall we stand?
those solemn thoughts revived you by the words. Let us now prepare ourselves to listen to the word of God. අපි දෙවියන් වහන්සේගේ වචනයට දැන් සවන් දෙන්න සූදානම් වෙමු. ඒ ඉතා අර්ථවත් වචන ගායනා කිරීමෙන් අනතුරුව கருத்துள்ள பாடலை பாடிய பிறகு தேவ வசனத்துக்கு நாம் இப்பொழுது சொல்லிக் கொடுக்க போகிறோம். Dear brothers and sisters, I am going to read to you from Zephaniah chapter 3. Dear සහෝදර සහෝදරියනි, ශෙපනියා 3 වෙනි පරිච්ඡේදයෙන් මම ඔබට කියවන්නට යනවා. அன்பார்ந்த சகோதர சகோதரிகளே, செப்பனியா 3ஆம் அதிகாரத்திலிருந்து உங்களுக்கு வாசிக்கப் போகிறேன். I am going to read 3 verses from that same chapter, and as I read it in English, request of you to follow it in your own language. මම පද 3ක් එම පරිච්ඡේදයෙන් කියවනවා. මම ඒක කියවන අතරේ ඉංග්‍රීසි භාෂාවෙන් ඔබගේ භාෂාවෙන් කරුණාකර බලා ගන්න. செப்பனியா 1ஆம் அதிகாரத்தில் 3 வசனங்களை வாசிக்கும் வேளையிலே உங்களுடைய வேதாகமத்திலே நீங்கள் அவதானித்துக் கொள்ளுமாறு கேட்டுக்கொள்கிறேன். Zephaniah chapter 3 verse 5. The Lord, the just Lord is in the midst thereof. He will not do iniquity. Every morning doth he bring his judgment to light. He faileth not, but the unjust knoweth no shame. Next is verse 15. පහළොස්වෙනි පදය. அடுத்ததாக 15ஆம் வசனம். The Lord hath taken away thy judgments. He hath cast out thine enemy. The King of Israel, even the Lord, is in the midst of thee. Thou shalt not see evil anymore. ඊළඟට 17 වෙනි පදය verse 17. அடுத்ததாக 17ஆம் வசனம். The Lord thy God in the midst of thee is mighty. He will save. He will rejoice over thee with joy. He will rest in his love. He will joy over thee with singing. Dear brothers and sisters, these 3 verses that we read have a common thought of the Lord being in the midst of his people. Dear සහෝදර සහෝදරියනි, අපි කියවපු මෙම පද 3 තුල ස්වාමීන් වහන්සේ තම ජනතාව අතරේ සිටිනවායි කියන එම පොදු අදහස මේ පද තුනෙන්ම තිබෙනවා. அன்பார்ந்த சகோதர சகோதரிகளே, வாசிக்கப்பட்ட 3 வசனங்களிலும் கூட நம்முடைய ஆண்டவர் நம் மத்தியிலே இருக்கிறார் என்ற அந்த பாசமும் காணப்படுகிறது. If we consider it in the sequence that we read in verse 5, we have the Lord in our midst as the righteous judge. අපි කියවපු අනුපිළිවෙලට අනුව බැලුවොත් පස්වෙනි පරිච්ඡේදයේ අප මැදේ සිටින ස්වාමින් වහන්සේ ධර්මිෂ්ඨ විනිශ්චයකාරයන් ලෙස සිටිනවා. வாசித்த பகுதியிலே 5ஆம் வசனத்திலே பார்க்கிறோம், நீதியுள்ள நியாயாதிபதியாக நம் மத்தியிலே வீற்றிருக்கிறார். Then in verse 15, the Lord in our midst as the triumphant king. ඊළඟට 15 වෙනි පදයේ අප මැදේ සිටින ස්වාමින් වහන්සේ ජයග්‍රාහී රජතුමාණන් හැටියට. அடுத்ததாக 15ஆம் வசனத்திலே பார்க்கிறோம், வெற்றி மேற்கொண்ட ராஜாவாக அவர் காணப்படுகிறார். Then in verse 17, the Lord in our midst as the mighty warrior. ඊළඟට 17 වෙනි පදය ස්වාමින් වහන්සේ අප මැදෙහි රණශූරයෙක්, බලවත් රණශූරයෙක් මෙන්. அடுத்ததாக 17ஆம் வசனத்திலே பார்க்கிறோம், வல்லமை உள்ள போர்ச்சேவகராக காணப்படுகிறார். We have already considered verse 17 and we are at verse 5 now. අපි දැන්ටමත් මීට පෙර 17 වෙනි පදය සලකා බැලුවා. අපි දැන් සිටින්නේ 5 වෙනි පදය. ஏற்கனவே 17ஆம் வசனத்தை குறித்து தியானித்துள்ளோம். இப்பொழுது நாங்கள் 5ஆம் வசனத்திலே இருக்கிறோம். We are looking at 3 aspects of the righteous judge. මේ ධර්මිෂ්ඨ විනිශ්චයකාරයන් ගැන කරුණු තුනක් අපි බලනවා. நீதியுள்ள நியாயாதிபதியின் 3 காரியத்தை குறித்து அவதானிக்க We போகிறோம். have recognized this righteous judge. අපි දැන්ටමත් මේ ධර්මිෂ්ඨ විනිශ්චයකාරයන්ව හඳුනාගෙන තිබෙනවා. நீதியுள்ள நியாயாதிபதியை குறித்து ஏற்கனவே நாம் அறிந்துள்ளோம். He is the one who watches over all things. උන්වහන්සේ තමයි සියල්ල කෙරෙහි බලා සිටින තැනන් වහන්සේ. எல்லாவற்றையும் குறித்து அவதானித்துக் கொண்டிருக்கிற அவர் மாத்திரமே. He is the one who weighs all things. උන්වහන්සේ තමයි සියල්ල කිරා බලා තක්සේරු කරන තැනන් වහන්සේ. எல்லா காரியங்களை குறித்து நிறுத்தி பார்த்து மதிப்பீடு செய்கிறவர். He is also the one who warns us.
උන්වහන්සේ තමයි අපට අනතුරු අඟවන තැනන් වහන්සේ. அவர்தான் நமக்கு எச்சரிக்கை விடுக்கிறவர். That is the kind of righteous judge whom we are talking about. අපි මේ කතා කරන ධර්මිෂ්ඨ විනිශ්චයකාරයන් අන්න එවැනි තැනන් වහන්සේ. நாம் பேசுகிற இந்த நீதியுள்ள நியாயாதிபதி அவர் அப்படிப்பட்டவர். Then secondly we looked at the reputation of this righteous judge. දෙවනුව අපි සලකා බැලුවා මේ ධර්මිෂ්ඨ විනිශ්චයකාරයන්ගේ කීර්තිය. இரண்டாவதாக இந்த நீதியுள்ள நியாயாதிபதியின் கீர்த்தியை குறித்து சிந்தித்து பார்த்தோம். According to verse 5, his judgments are fair. පස්වෙනි පදයට අනුව උන්වහන්සේගේ විනිශ්චයන් යුක්තිගරුකයි, සාධාරණයි. ஐந்தாம் வசனத்தின்படி அவருடைய நியாய தீர்ப்பு நியாயமானது. And not only that, his judgments are fresh, they are timely for each day. ඊළඟට දෙවනුව එම පදේම අපි දකිනවා උන්වහන්සේගේ විනිශ්චයන් නැවුම්ව තිබෙනවා. ඒ කාලයට සුදුසු ලෙස තිබෙනවා. இரண்டாவதாக நாம் பார்க்கிறோம் அவருடைய நியாயம் நீதியுள்ளதாயும் காலத்துக்கு ஏற்றதாகவும் அமைகிறது. And in verse 5 once again we find his judgments are faithful. ඒ වගේම පස්වෙනි පදේ නැවතත් අපි දකිනවා උන්වහන්සේගේ විනිශ්චයන් විශ්වාසවන්තව තිබෙනවා. மூன்றாவதாக நாம் பார்க்கிறோம் அவருடைய நியாய தீர்ப்பு உண்மையுள்ளதாயும் இருக்கிறது. And this morning I want to bring before you the third aspect of the righteous judge. මේ උදෑසන මේ ධර්මිෂ්ඨ විනිශ්චයකාරයන්ගේ ගැන ඒ තුන්වෙනි පැතිකඩ ඔබ හමුවේ තබන්නට කැමතියි. இந்த கால வேளையிலே இந்த நியாயாதிபதியின் இந்த மூன்றாவது காரியத்தை குறித்து நாங்கள் சிந்தித்து பார்க்க And போகிறோம். that is the relevance of the righteous judge in our lives. ඒ තමයි මේ ධර්මිෂ්ඨ විනිශ්චයකාරයන්ගේ අදාළත්වය අපේ ජීවිතවලට. இந்த நீதியுள்ள நியாயாதிபதி நம்முடைய வாழ்க்கையிலே நாம் பிரயோகித்துக் கொள்ள வேண்டிய காரியத்தை குறித்து பார்க்க When போகிறோம். we read Zephaniah, the book of Zephaniah, and particularly chapter 3 verses 1 to 13, we find the first relevance of this righteous judge. Zephaniah පොතත් ඒ වගේම විශේෂයෙන්ම තුන්වෙනි පරිච්ඡේදයේ පළවෙනි පද 13 කියවන විට මේ ධර්මිෂ්ඨ විනිශ්චයකාරයන්ගේ අදාළත්වය ගැන පළවෙනි කාරණාව අපිට දැනගන්නට පුළුවන්. முதலாவது காரியமாக 1 13 வரை வாசிக்கும் வேளையிலே இந்த நீதியுள்ள நியாயாதிபதி வாழ்க்கையினூடாக நாம் பிரயோகித்துக் கொள்ள வேண்டிய காரியத்தை பார்க்கிறோம். The righteous judge in our midst will punish and pardon. අප මැදේ සිටින ධර්මිෂ්ඨ විනිශ්චයකාරයන් දඬුවම් කර සමාව දෙන තැනන් වහන්සේ. நம் மத்தியிலே வீற்றிருக்கிற நீதியுள்ள நியாயாதிபதி நம்மை தண்டித்து நம்மை மன்னிக்கிறார். We find that the Lord was proclaiming his judgments over all the nations that were surrounding Jerusalem. අපි දකිනවා ස්වාමින් වහන්සේ යෙරුසලම අවට සිටියා වූ ජාතීන් කෙරෙහි උන්වහන්සේගේ විනිශ්චය ප්‍රකාශ කරනවා. கர்த்தர் எருசலேமை சுற்றியுள்ள ஜாதிகளுக்கும் நியாயம் தீர்க்கிறார். And the children of Judah, the children of Jerusalem were very comfortably thinking, oh, we are in a good position, the Lord will not punish us. නමුත් යෙරුසලම් වැසියන්, යූදා වැසියන් ඉතා පහසුවෙන් ඔවුන් සිතාගෙන හිටියා ස්වාමින් වහන්සේ අපට නම් දඬුවම් කරන්නේ නැහැ, අපි හොඳ තත්ත්වයේ ඉන්නවා. எருசலேமின் பிள்ளைகள், யூதாவின் பிள்ளைகள் அவர்கள் நினைத்துக் கொண்டிருக்கிறார்கள் நாம் நல்லவர், தேவன் நம்மை தண்டிப்பதில்லை. They thought just because they were the chosen people of God that God would wink at their wickedness. ඔවුන් සිදුවා ඔවුන් දෙවියන් වහන්සේගේ තෝරාගත් ජනතාව නිසා දෙවියන් වහන්සේ ඔවුන්ගේ අයිතිකම් නපුරුකම් ගැන ගණන් ගන්න නැතුව ක්‍රියා කරයි කියා. தேவனுடைய பிள்ளைகளாக அவர்கள் காணப்படுவதனால் அவர்கள் செய்யும் தீங்கை குறித்து அவர் நியாயம் தீர்க்க மாட்டார் என்று நினைத்துக் கொண்டிருந்தார். But dear brothers and sisters, we find that the righteous judge in his righteousness eventually judged the children of Judah as well. නමුත් ප්‍රිය සහෝදර සහෝදරියනි අපි දකිනවා මේ ධර්මිෂ්ඨ විනිශ්චයකාරයන් ලෙස මේ යූදාහි යෙරුසලම් වැසියන්ටත් උන්වහන්සේගේ විනිශ්චය දඬුවම ගෙනාවා. பிரியமுள்ள சகோதர சகோதரிகளே, இந்த எருசலேமின் வாசிகளும் கூட அந்த பிள்ளைகளுடைய தீமையை குறித்தும் தேவன் நியாயம் தீர்க்கிறவராக காணப்பட்டார். But not only did he punish them, but when they repented, the Lord did also pardon them. උන්වහන්සේ ඔවුන්ට දඬුවම් කෙරුවා විතරක් නෙවෙයි,
ඔවුන් පසුතැවිලි වුණාම උන්වහන්සේ ඔවුන්ට කමාවගෙන දුන්නා. அவர் அவர்களை தண்டித்தது மாத்திரமல்ல, அவர்கள் மனம் திரும்பிய வேளையிலே அவர்களுக்கு மன்னிப்பையும் கொடுத்தார். Dear brothers and sisters, today so many Christian believers are thinking in this line. Dear සහෝදර සහෝදරනි, අද බොහෝ කිතුණු ඇදහිලිවන්තයන් පවා මෙන්න මෙම කාරණාව ඔස්සේ තමයි කල්පනා කරන්නේ. பிரியமுள்ள சகோதர சகோதரிகளே, இன்றும் கூட அநேக கிறிஸ்தவர்கள் இந்த காரியத்தின் அடிப்படையிலே தங்களை குறித்து சிந்தித்துக் கொள்கிறார்கள். They think just because they call themselves the children of God, the people of God, that they can be exempt from the punishment for their wickedness. ඔවුන් සිතනවා ඔවුන් Taman ගැන දේව ජනතාව දේව දරුවෝ කියලා කියා ගන්න නිසා මේ ඔවුන්ගේ නපුරුකමට තිබෙන දඩුවමෙන් ඔවුන්ට වැළකී බේරෙන්නට පුළුවන් කියලා. தாங்கள் தேவனுடைய ஜனங்கள் தேவனுடைய பிள்ளைகளாய் இருப்பதினால் இந்த தீமையிலிருந்து தேவன் எங்களை விடுவிப்பார் என்று அவர்கள் நினைத்துக் கொண்டிருக்கிறார்கள். But dear brothers and sisters, Peter warns us that judgment has to begin from the house of God. නමුත් ප්‍රිය සහෝදර සහෝදරියනි, පේතෘස් තුමා අපට අනතුරු අඟවනවා, මතක් කර දෙනවා විනිශ්චය දේව ගෘහයෙන් ආරම්භ වෙන්නට ඕනේ කියා. பேதுரு எமக்கு ஞாபகப்படுத்துகிறார், தேவனுடைய வீட்டிலே நியாய தீர்ப்பு ஆரம்பமாகிறது என்பதை. In the first book of Peter chapter 4 verses 15 to 17 we have the warning of Peter. පළවෙනි පේතෘස් 4 වෙනි පරිච්ඡේදයේ 15 සිට 17 දක්වා පේතෘස් තුමාගේ අනතුරු ඇඟවීම තිබෙනවා. 1 பேதுரு 4ஆம் அதிகாரம் 15 வரை தேவனுடைய 15 17 வரை நியாய தீர்ப்பை குறித்து பேசப்படுகிறது. In verse 17 Peter says judgment will begin from the house of God. 17 වෙනි පදයේ පේතෘස් තුමා කියනවා විනිශ්චය දේව ගෘහයෙන් ආරම්භ වෙනවා කියලා. 17ஆம் வசனத்திலே பார்க்கிறோம், நியாய தீர்ப்பு தேவனுடைய வீட்டிலே ஆரம்பமாகிறது. But in verse 15 he says when that happens let none of you suffer in this manner. නමුත් 15 වෙනි පදයේ ඔහු යම් කරුණු සඳහන් කරලා කියනවා එහෙම වෙනකොට ඔබ කවුරුවත් මෙන්න මෙලෙස දුක් විඳින්නට එපා, ඒකට භාජනය වෙන්නට එපයි කියලා. ஆனால் 15ஆம் வசனத்திலே இந்த காரியத்தை குறித்து அடுத்தடுத்து விவரித்து கூறும் வேளையிலே இந்த காரியத்தை குறித்து எவனாவது பாடுபடுகிறவனாக காணப்படக்கூடாது. I want you to look at verse 15, 1 Peter chapter 4 verse 15. Peter firstly states don't suffer as a murderer. පළවෙනි පේතෘස් 4:15 බලන්න. පේතෘස් පළවෙනියෙන්ම කියන්නේ මිනි මරුවෙක් ලෙස දුක් විඳින්නට එපයි කියලා. பேதுரு முதலாவதாக 4ஆம் அதிகாரம் 15ஆம் வசனத்தை முதலில் உங்களில் ஒருவன் கொலை பாதகனாக காணப்படக்கூடாது. He was talking to the believers and they were not physically killing each other. එතනදී ඔහු කතා කරේ ඇදහිලිවන්තයන්ටයි. ඔවුන් එකිනෙකාව ශරීරාකාරයෙන් මරණයට පත් කරමින් සිටියේ නැහැ, මිනි මරමින් සිටියේ නැහැ. இங்கே பேதுரு கூறப்படும் பொழுது ஒருவரை ஒருவர் சரீர பிரகாரமான கொலையை குறித்து அவர் கூறவில்லை. But when we read 1 John 3:15 we understand what is murder. නමුත් පළවෙනි යොහාන් 3:15 කියවන විට මේ මිනි මැරීමේ අර්ථය අපි දැනගන්නවා. ஆனால் 1 யோவான் 3:15 வாசிக்கும் பொழுது இந்த கொலை பாதகனை குறித்து நாம் பார்க்கிறோம். John says if we hate our brother we are a murderer. යොහාන් තුමා කියනවා අපේ සහෝදරයාට අපි වෛර කරනවා නම් ද්වේෂ කරනවා නම් අපි මිනි මරුවෙක් කියලා. தன் சகோதரனை பகைக்கிற எவனும் மனுஷ கொலை பாதகனாக இருக்கிறான் என்று கூறுகிறார். In the words of the Lord Jesus in Matthew chapter 5 verses 21 and 22 the Lord Jesus defined what is murder. යේසුස් වහන්සේගේම වචන වලින් මතෙව් 5:21-22 පදවල මේ මිනි මැරීම උන්වහන්සේ විග්‍රහ කරනවා. மத்தேயு 5:21-22 நம்முடைய ஆண்டவராகிய இயேசு கிறிஸ்து இந்த கொலையை குறித்து விவரித்து கூறுகிறார். So today believers are not physically murdering each other but there is character assassination. අද ඇදහිලිවන්තයන් ශරීරාකාරව එකිනෙකාව මරාගන්නේ නැති නමුත් චරිත ඝාතන බොහෝසෙයින් සිදු වෙනවා. இன்று சரீர பிரகாரமாக ஒருவரை ஒருவர் கொலை செய்வதில்லை, ஆனாலும் கதாபாத்திரங்களை கொலை செய்கிறார்கள். There is so much of hate speech among the believers. ඇදහිලිවන්තයන් අතරේ එකිනෙකාට විරුද්ධව වෛර කතාව බොහෝසෙයින් තිබෙනවා. வைராக்கியம் கொண்டவர்களால் ஒருவருக்கு ஒருவர் எதிராய் பேசிக் கொள்கிறார்கள். There is so much of gossip among the believers. ඇදහිලිවන්තයන් අතරේ ඕපාදූප කතා කිරීම බොහෝසෙයින් තිබෙනවා. விசுவாசிகளின் மத்தியிலே புறம் கூறி திரிகிறார்கள். There is so much of backbiting among the believers. ඇදහිලිවන්තයන් අතරේ
යමෙක් නැති තැන ඔහු ගැන අගුණ කතා කිරීම බොහෝ සෙයින් තිබෙනවා. விசுவாசிகள் கூடி நிற்கின்ற வேளையிலே ஒருவர் இல்லாதபடித்து அவரை குறித்து குறை கூறி கொள்கிறார்கள். Dear brothers and sisters, there is so much of murder taking place in the lives of believers. प्रिय සහෝදර සහෝදරිනි, අදහිවන්තයන්ගේ ජීවිතවල බොහෝ සෙයින් මිනිමැරීම් සිදු වෙනවා. சகோதர சகோதரிகளே, விசுவாசிகளின் மத்தியிலே அநேக கொலைகள் நடைபெறுகிறது. In our families, අපේ පවුල්වල, நம்முடைய குடும்பத்திலே when we get together for any functions, අපි යම් උත්සව වලට එක්රැස් වුණාම, நாம் ஏதாவது விசேஷ கூட்டங்களிலே ஒன்று கூடும் வேளையிலே, why not even when we gather as a church, ඇයි අපි සභාවක් හැටියට රැස් වෙන විට ஏன் நாம் சபையோராக ஒன்று கூடும் வேளையிலே so much of murder is taking place. බොහෝ සෙයින් මිනිමැරීම සිදු වෙනවා. அநேக கொலைகள், கதாபாத்திரத்தின் கொலைகள் நடைபெறுகிறது. Character assassination, backbiting, gossip, all these kind of murder. චරිත ඝාතනය, ඕපාදූප කතා කිරීම, අගුණ කතා කිරීම, මෙවැනි මිනිමැරීම්. கதாபாத்திர கொலைகள், புறங்கூறி திரியுதல், ஒருவர் இல்லாதபடித்து அவரை குறித்து குறை கூறுதல் போன்ற காரியங்கள் நடைபெறுகிறது. Peter is reminding us that the righteous judge will punish us for that. පේතෘස්තුමා මතක් කර දෙනවා මේ ධර්මිෂ්ඨ විනිශ්චයකාරයන් ඒවට දඬුවම් කරන බව. பேதுருவானவர் நமக்கு ஞாபகம் ஊட்டுகிறார், இந்த நீதியுள்ள நியாயாதிபதி அப்படிப்பட்ட காரியங்களுக்கு தண்டனை கொடுப்பார். Then secondly, look at verse 15, 1 Peter 4:15, the second thing he mentions. පළවෙනි පේතෘස් 4:15 දෙවනුවට සඳහන් වන කාරණාව බලන්න. 1 பேதுரு 4:15 இரண்டாவதாக குறிப்பிடப்படும் காரியத்தை குறித்து He பார்க்கிறோம். says don't suffer as a thief. ඔහු කියනවා සොරෙක් වගේ දුක් විඳින්නට එපයි කියලා. திருடனாவது என்று குறிப்பிடப்பட்டிருக்கிறது. Now what could be the meaning of thief? එතන මේ සොරෙක්ගේ අදහස් වෙන්නේ කුමක්ද? இங்கே திருடன் என்று கூறப்படுவது எதை குறித்து? In John chapter 10 verse 1 we find it is mentioned that the thief climbeth into the sheepfold in another way. යොහාන් 10 වෙනි පරිච්ඡේදයේ පළවෙනි පදේ කියනවා මේ සොරා බැටළු ගාලේට අනිසි විදියෙන් වෙනත් විදියෙන් ඇතුල් වෙනවයි කියලා. யோவான் 10:1 பார்க்கிறோம், ஆட்டு தொழுவத்துக்குள் வேறு வழியால் ஏறுகிறவன் என்பதை குறித்து. The shepherd will come through the door, but the thief will come from other ways and means. එනේරා පැමිණෙන්නේ දොරකඩ තුලින්, නමුත් සොරා පැමිණෙන්නේ වෙනත් ආකාරවලින්. ஆட்டு தொழுவத்துக்குள் மேய்ப்பன் வாசல் வழியாக வருகிறான், ஆனால் மற்றவன் வேறு வழியாக வருகிறான். This speaks to us of those who would try to gain authority and ownership and try to build a relationship in unethical ways with the people of God. මේකෙන් කතා කරන්නේ දෙවියන් වහන්සේගේ ජනතාව සමග යම් සම්බන්ධතාවයක්, ඔවුන් කෙරෙහි අධිකාරීත්වයක්, ඔවුන් කෙරෙහි නායකත්වයක් අනිසි ආකාරයෙන් පවත්වා ගන්නට උත්සාහ කරන අය ගැනයි. இவர்கள் யாரை குறித்து பேசப்படுவதென்றால், தேவனுடைய ராஜ்யத்தில் தேவனுடைய மக்கள் மத்தியிலே ஒரு உரிமைக்காக அல்லது தன்னுடைய நிலையை நிலைப்படுத்திக் கொள்வதற்காக வேறு வழியாய் வந்து செயல்படும் காரியத்தை குறித்து. Again in the Gospel of John chapter 12 verse 6 it is mentioned about Judas who had the money bag and he is said he was a thief. ඊළඟට යොහාන් 12:6 යූදස් ගැන කතා කරනවා. ඔහු ළඟ මුදල් පසුම්බිය තිබුණා. ඔහු සොරෙක් කියලා එතන සඳහන් වෙනවා. யோவான் 12:6 பார்க்கிறோம், யூதாஸின் கையிலே பணப்பை இருந்தது, அவன் கள்ளன் என்றும் குறிப்பிடப்படுகிறது. And yet he was talking about giving to the poor. එනමුත් එතනදී ඔහු කතා කරනවා මේ දුප්පත් අයට බෙදා දීම ගැන. ஆனாலும் அங்கே அவன் ஏழைகளுக்கு இதை பகிர்ந்தளிக்கலாமே என்று குறிப்பிட்டு கூறுகிறான். So the second interpretation of the thief is those who show a false concern for personal gain. False concern for personal gain. එහෙනම් මේ සොරාගෙන් අදහස් වන දෙවෙනි කාරණාව තමයි පුද්ගලික ලාභ ප්‍රයෝජනේ සඳහා යම් සැලකිල්ලක් කැක්කුමක් පෙන්눔 කරන අය. திருடனை குறித்து இரண்டாவதாக பேசப்படும் காரியம் என்னவென்றால், சுய லாபத்துக்காக இன்னும் ஒருவரை ஆதாரமாக கொண்டு செயல்படுவது. Today churches are filled with such people who show false concern for the believers, but that is for their own personal gain and benefit. Other
බොහෝ සෙයින් සභාවල මනුෂ්‍යයන් ඉන්නවා තමන්ගේම පුද්ගලික ලාභ ප්‍රයෝජනය සඳහා මනුෂ්‍යයන් ගැන යම් කැක්කුමක් යම් සැලකිල්ලක් පෙන්눔 කරන இன்றும் சபையிலே மக்கள் இப்படிப்பட்ட மக்கள் காணப்படுகிறார்கள். சுய பிரயோஜனத்துக்காக லாபத்துக்காக மற்றவர்கள் மீது கரிசனை காட்டுகிறது போல் காட்டிக்கொள்கிறார்கள். Then a third interpretation of the thief is in John 10:10. ඊළඟට මේ සොරා ගැන තවත් විග්‍රහයක් තියෙනවා යොහාන් 10:10. அடுத்ததாக இந்த கல்லணை குறித்து யோவான் 10:10 பார்க்கிறோம். The thief cometh to steal, kill and destroy. සොරා පැමිණෙන්නේ සොරකම් කරන්නටත් මරන්නටත් විනාශ කරන්නටත්. திருடன் திருடவும் கொல்லவும் அழிக்கவுமே வருகிறான். Yes, dear brothers and sisters, that is to take away and not to give. ඒකේ අදහස තමයි පැහැර ගන්නට දෙන්නට නෙවෙයි. அதன் கருத்து என்னவென்றால் அபகரித்துக் கொள்வதற்குத்தான், கொடுப்பதற்காக அல்ல. Today believers want to get something from the church, get something from one another, get something from God, but without an attitude of giving something to God, giving something to one another, to giving to the church. අද ඇදහිලිවන්තයන් ඉන්නේ සභාවෙන් මොනවාරි ලබා ගන්න, ඇදහිලිවන්තයන්ගේ මොනවාරි ලබා ගන්න, දෙවියන් වහන්සේගේ මොනවාරි ලබා ගන්න වැනි ආකල්පයකින්. එහෙම නැතුව දෙවියන් වහන්සේට සභාවට ඇදහිලිවන්තයන්ට යමක් දෙන්නට ඕනේ, මම යමක් කරන්නට ඕනේ කියන ආකල්පයෙන් නොවේ. இன்று அநேக விசுவாசிகள் சபையிலே சபைக்காகவும் தேவனுக்காகவும் மற்றவர்களுக்காகவும் கொடுப்பதற்கு பதிலாக மற்றவர்களிடமிருந்தும் விசுவாசிகளிடமிருந்தும் சபையிடமிருந்தும் தேவனிடமிருந்தும் எதை பெற்றுக்கொள்ளலாம் என்பதை யோசிக்கிறார்கள். Then thirdly 1 Peter 4:15 suffer as an evil doer. ඊළඟට තුන්වෙනුව පළවෙනි පේතුරු 4:15 කියන කණ්ඩායම තමයි නපුර කරන්නන්. மூன்றாவது காரியமாக 4:15 பொல்லாங்கு செய்கிறவன். That is in thought, word and deed. If you are causing any harm to anyone, you are an evil doer. ඒ කියන්නේ සිතුවිල්ලෙන්, කතාවෙන්, ක්‍රියාවෙන් ඔබ යම් කෙනෙකුට අනතුරක් රිද්දන දෙයක් කරනවා නම් ඒ කියන්නේ ඔබ නපුර කරන්නේ. அதாவது சிந்தனையிலே, செயலிலே, காரியத்திலே நீங்கள் மற்றொருவருக்கு விரோதமாக ஏதாவது செய்தீர்கள் என்றால் நீங்கள் பொல்லாங்கு செய்கிறவர்கள். Then the fourth category is mentioned again in that same verse. ඒ පදේම හතරවෙනි කණ්ඩායමකුත් සඳහන් වෙනවා. அதே வசனத்திலே நான்காவது காரியம் குறிப்பிடப்பட்டிருக்கிறது. Busy body in other men's matters or a meddler. එතන කියනවා අනිත් අයගේ කාරණාවලටම යෙදෙන කෙනෙක්. அந்நிய காரியங்களில் தலையிட்டுக் கொண்டிருக்கிறவன். That is trying to be an overseer of matters that does not concern that person. ඒ කියන්නේ මේ තමන්ට අදාළ නැති දේවල් ගැන තමන් නිකන් නායකත්වයක් පෙන්නනවා, මේ සොයා බැලීමක් කරනවා. தமக்கு சொந்தமில்லாத, தமக்கு உரித்த அல்லாத ஒரு தலைமைத்துவத்தை மற்றவர்களுக்கு காண்பித்துக் கொள்ளும் காரியம். Always meddling in matters that are not your concern. ඔබට අදාළ නැති දේවල් කෙරෙහි ඇඟිලි ගහනවා. உங்களுக்கு சொந்தமில்லாத காரியத்தை குறித்து தலையிட்டுக் கொள்கிறது. Peter is saying the righteous judge is going to punish such acts. Petrus තුමා කියනවා ධර්මිෂ්ඨ විනිශ්චයකාරයන් එවැනි ක්‍රියාවන් වලට දඬුවම් කරනවා. பேதுரு கூறுகிறார், அநீதியான அப்படிப்பட்ட காரியங்களை குறித்து தேவன் கண்டிக்கிறார் என்று. But dear brothers and sisters, this morning if you feel convicted in that way and if you would repent, then that righteous judge will also pardon you. නමුත් ප්‍රිය සහෝදර සහෝදරයනි, ඔබට අද වර්ධකාර හැඟීමක් ඇති වෙනවා නම් මේ ගැන ඔබ පසුතැවිලි වෙලා සැබෑ ලෙස ඒ ධර්මිෂ්ඨ විනිශ්චයකාරයන් වෙත හැරුණොත් උන්වහන්සේ ඔබට සමාවක් දෙන්නට සූදානම් වෙ ඉන්නවා. பிரியமுள்ள சகோதர சகோதரிகளே, இப்படிப்பட்ட காரியங்களை குறித்து உங்களுடைய குற்ற மனச்சாட்சி உங்களை உறுத்துமானால் தேவன் உங்களை மன்னிப்பதற்கு ஆயத்தமுள்ளவராயிருக்கிறார். So the relevance of the righteous judge is to punish and to pardon. එනම් මේ ධර්මිෂ්ඨ විනිශ්චයකාරයන්ගේ අදාළත්වය මොනවද? දඬුවම් කරන්නටත් සමාව දෙන්නටත් පුළුවන්. இந்த நீதியுள்ள நியாயாதிபதியின் மூலமாக நம்முடைய வாழ்க்கையிலே பெருகித்துக் கொள்ள வேண்டிய காரியம் என்னவென்றால், அநீதியை குறித்து தேவன் கண்டிக்கிறார், அதே நேரத்திலே மன்னித்து விடுகிறார்.
The second relevance of the righteous judge is in 1 Peter chapter 2, 21 to 23. මේ ධර්මිෂ්ඨ විනිශ්චයකාරයන් ගැන දෙවනි අදාළත්වයේ තිබෙන්නේ පළවෙනි පේතුරුස් දෙවනි පරිච්ඡේදයේ 21 ඉඳලා 23 වෙනි පදයේ දක්වා. 1 பேதுரு 21 23 வரை இந்த இரண்டாவதாக குறிப்பிடும் இந்த காரியம் காணப்படுகிறது. 1 Peter chapter 2 verse 21 to 23 පළවෙනි පේතුරුස් දෙවනි පරිච්ඡේදය 21 සිට 23 දක්වා. 1 பேதுரு 2:21 லிருந்து 23 வரை. There we find the righteous judge will plead and preserve. එතන අපි දකිනවා මේ ධර්මිෂ්ඨ විනිශ්චයකාරයන් අප ගැන අප උදෙසා කතා කරලා අප උදෙසා පෙනී සිටිලා උන්වහන්සේ අපව ආරක්ෂා කරනවා. இந்த நீதியுள்ள நியாயாதிபதியானவர் நம் நிமித்தமாக வேண்டுதல் செய்து நம்மை பாதுகாக்கவும் செய்கிறார். Yes, we find there when people do things against us, when people misunderstand us, we need to remember that we have a righteous judge. එතන අපි දකිනවා මනුෂ්‍යයන් අපට විරුද්ධව ක්‍රියා කරනකොට මනුෂ්‍යයන් අප ගැන වැරදි ලෙස අප ගැන වටහා ගන්න විට අපට ධර්මිෂ්ඨ විනිශ්චයකාරයන් කෙනෙක් සිටිනවා. மனிதர்கள் நமக்கு விரோதமாக பேசும் பொழுது, நம்மை குறித்து அநீதியாய் செயல்படும் பொழுது, நீதியுள்ள நியாயாதிபதி ஒருவர் நமக்கு இருக்கிறார் என்பதை மறந்துவிடார். People may do so many things against us. மனுஷன் අපට විරුද්ධව බොහෝ දේවල් කරන්නට පුළුවන්. நமக்கு எதிரடியாக மனிதர்கள் அநேக காரியங்களை செய்வார்கள். People in the world outside පිටත ලෝකයේ සිටින මනුෂ්‍යයන් உலகத்தில் உள்ள மனிதர்களாக இருக்கலாம். our very own family members අපේම පවුලේ උදවිය. நம்முடைய குடும்பத்தாராகவும் இருக்கலாம். Even our own church members, our church family අපේම සභාවේ සමාජිකයන් සභා පවුලේ අය. நம்முடைய சபை குடும்பத்தார், நம்முடைய சபை விசுவாசிகள், they may misunderstand us. ඔවුන් අපව වරදවා තේරුම් ගනී. நம்மை குறித்து தவறாக விளங்கிக் கொள்ள, they may misuse us. ඔවුන් අපව වැරදි ලෙස පාවිච්චි කරයි. நம்மை தவறாக அவர்கள் they பயன்படுத்தலாம். may do things against us. ඔවුන් අපට විරුද්ධව දේවල් කරයි. நமக்கு எதிரடையாக அவர்கள் they செய்யப்படலாம். may talk against us. අපට විරුද්ධව කතා කරයි. நமக்கு எதிர்மாறாக அவர்கள் பேசலாம். I wonder whether you are facing such a situation in your life at present. මම කල්පනා කරනවා මේ මොහොතේ ඔබගේ ජීවිතයේ එවැනි අත්දැකීමකට ඔබ මුහුණ දෙනවද කියලා. நான் நினைக்கிறேன் இப்பொழுது கூட அப்படிப்பட்ட காரியங்களுக்கு நீங்கள் முகம் கொடுத்துள்ளீர்களா என்று. Dear brothers and sisters, if you are in such a position, then God is reminding you this morning that you and I have a righteous judge. प्रिय सहोदर सहोदरिनी එවැනි තත්වයක ඔබත් මමත් සිටිනවා නම් මේ උදෑසන ස්වාමින් වහන්සේ මතක් කරලා දෙනවා ධර්මිෂ්ඨ විනිශ්චයකාරයන් කෙනෙක් අපට සිටින බව. பிரியமுள்ள சகோதர சகோதரிகளே, இப்படிப்பட்ட சூழ்நிலைக்கு மத்தியிலே இன்று காலவேளையிலே நீங்கள் காணப்படுவீர்களாயும் நீதியினுடைய நியாயாதிபதியாக ஒருவர் நமக்காக இருக்கிறார் என்பதை ஞாபகத்தில் வைத்துக் கொள்ளுங்கள். Let us not go talking about the injustice that we face in life. අපේ ජීවිතයේ අපට සිදුවෙන අසාධාරණකම් ගැන කතා කර කර එහෙම ඇවිදින්න නැතුව එමු. நம்முடைய வாழ்க்கையிலே நமக்கு எதிராக நடக்கும் அநீதியான காரியங்களை குறித்து எல்லா இடத்திலும் பேசிக் கொண்டு செல்லாதீர்கள். Let us not complain about it. අපි ඒ ගැන පැමිණිලි නොකරමු. அதை குறித்து முறையிடாதீர்கள். But let us follow what the Bible tells us. නමුත් බයිබලයේ කියන දේ අපි අනුගමනය කරමු. வேதாகம் என்ன கூறுகிறது என்பதை குறித்து அதை பின்பற்றுங்கள். 1 Peter 2:21 tells us that Jesus set the example that we may follow it. පළවෙනි පේතෘස් 2:21 පැහැදිලිවම කියනවා යේසුස් වහන්සේ ආදර්ශය ලැබුවා අපි ඒ අනුගමනය කරන පිණිස. 1 பேதுரு 2:21 மிக தெளிவாக கூறப்படுகிறது, ஆண்டவராகிய இயேசு கிறிஸ்து நமக்காக அடிச்சுவடுகளை தொடர்ந்து வருமாறு கூறுகிறார். And that example is in verse 23. එම ආදර්ශය 23 වෙනි පදයේ තිබෙනවා. அதே முன்மாதிரியை 23ஆம் வசனத்திலே பார்க்கிறோம். And I am going to put it in English in A B C. ඒක ඉංග්‍රීසියෙන් මම A B C කියන මුල් අකුරු ටික පාවිච්චි කරලා හෝඩිය පාවිච්චි කරලා කියන්නට යන්නේ. ஆங்கில எழுத்திலே முதல் காணப்படும் 3 எழுத்துக்களை ABC என்ற அடிப்படையிலே நான் வைக்க விரும்புகிறேன். When you are faced with such situations, A, act calm. ඔබ එවැනි අමාරු තත්ත්වයන් වලට මුහුණ දීලා සිටිනකොට පළවෙනි දේ තමයි
නිශ්චලව සංසුන්ව ක්‍රියා කරන්න. அப்படிப்பட்ட சூழ்நிலையை நீங்கள் எதிர்கொள்ளுவீர்களாயின் முதலாவது செய்ய வேண்டிய காரியம் அமைதியாய் செயல்படுங்கள். Look at verse 23. බලන්න 23 වෙනි පදේ. 23ாம் வசனத்தை குறித்து பாருங்கள். When the Lord Jesus was reviled, he did not revile, he did not speak back. යේසුස් වහන්සේට නින්දා කළ විට උන්වහන්සේ නින්දා කළේ නැහැ, කතා කරේ නැහැ. அவரை நிந்திக்கும் வேளையிலே அவர் பேசவில்லை. So act calm, be silent. ඒ කියන්නේ සංසුන්ව ක්‍රියා කරන්න, නිශ්ශබ්දව සිටින්න. அமைதியாக செயல்படுங்கள், அமைதியாக இருங்கள். Even recently in the TV I saw a politician saying, when the madman makes trouble, the psychiatrist will keep quiet. මේ ළඟදී මම TV එකෙන් දැක්කා මේ දේශපාලනඥයෙක් කියනවා පිස්සෝ කලබල කෙරුවට දොස්තර සංසුන්ව නිශ්චලව ඉන්නවයි කියන එක. அண்மையிலே தொலைக்காட்சியிலே ஒரு காரியத்தை குறித்து பார்த்த வேளையிலே பைத்தியக்காரர்கள் கலங்கிய வேளையிலே வைத்தியர் அமைதியாக இருந்தார் என்று. So act calm. ඒ නිසා සංසුන්ව නිශ්චලව ක්‍රියා කරන්න. அமைதியாக செயல்படுங்கள். Then B is be consistent. ඊළඟට දෙවෙනි එක තමයි ස්ථීරසාරව පවතින්න. இரண்டாவது காரியம்தான் ஸ்திரமான நிலையிலே காணப்படுங்கள். Look at verse 23 බලන්න 23 වෙනි පදය. 23ாம் வசனத்தை பாருங்கள். When he suffered, he threatened not. උන්වහන්සේ වද විඳ කල උන්වහන්සේ තර්ජනය කෙරුවේ නැහැ. அவர் பாடுபடும் போது பயமுறுத்தாமல் இருந்தார். He did not tell the people, because you are doing all this, I am not going to serve you, I am not going to heal you, I am not going to bless you. ස්වාමීන් වහන්සේ කිව්වේ නැහැ නුඹලා මේවා මට විරුද්ධව කරන නිසා මම උඹලාට සේවය කරන්නේ නැහැ, නුඹලාට සබයන්නේ නැහැ, නුඹලාව සුව කරන්නේ නැහැ, ආශිර්වාද කරන්නේ නැහැ කියලා කිව්වේ නැහැ. ஆண்டவராகிய இயேசு கிறிஸ்துவுக்கு எதிராக செயல்படும் வேளையிலே ஆண்டவராகிய இயேசு கிறிஸ்து பிரதியுத்தரமாக நான் உங்கள் தேவைகளை சந்திக்கப் போவதில்லை, உங்களை ஆசீர்வதிக்கப் போவதில்லை, உங்களுக்கு சேவை செய்யவில்லை என்று கூறவில்லை. But read the Gospels and see, in spite of all the opposition, the Lord Jesus continued doing what he was called for. සුභාරංචි පොත් කියවලා බලන්න. ඒ සියලු විරුද්ධවාදීකම් තිබියදී ස්වාමී වූ යේසුස් වහන්සේ කැඳවනු ලැබූ ඒ කැඳවීමට අනුව උන්වහන්සේට කරන්න තිබුණු දේ නොකඩවා ස්ථීරව දිගින් දිගටම කරගෙන ගියා. சுவிசேஷ புத்தகங்களின் ஊடாக நீங்கள் சோதித்து பார்க்கலாம். அவர் எந்த காரியத்திற்காக அழைக்கப்பட்டாரோ அந்த காரியங்கள் அனைத்தும் நிறைவேறும் அளவும் தம்முடைய சேவையை தொடர்ந்து செய்து கொண்டு வந்தார். So be consistent. ඒ නිසා ස්ථීරව පවතින්න. ஆனபடியினால் ஸ்திரமான நிலையிலே காணப்படுங்கள். Then thirdly, commit your cause. තුන්වෙනුව ඔබේ කාරණාව බාර කරන්න. மூன்றாவதாக உங்களுடைய காரியங்களை தேவனுக்கு ஒப்புக் கொடுங்கள். That is what the Lord Jesus did in verse 23. 23 වෙනි පදේ යේසුස් වහන්සේ කෙරුවේ එහෙමයි. 23ாம் வசனத்திலே ஆண்டவராகிய இயேசு கிறிஸ்து இதைத்தான் செய்தார். He committed himself and the cause to the righteous judge. උන්වහන්සේව සහ උන්වහන්සේගේම කාරණාව ධර්මිෂ්ඨ විනිශ්චයකාරයන්ට බාර කෙරුවා, ඔප්පු කෙරුවා. அவர் தாமே அவருடைய காரியங்களை நியாயமாய் தீர்ப்பு செய்கிறவருக்கு தம்மை ஒப்புவித்தார். So dear brothers and sisters, this morning I want to humbly encourage you, if you are facing such opposition and rejection in your life, remember you and I have a righteous judge. Priya සහෝදර සහෝදරනි, මේ උදෑසන මම යටහත් පාත්ව ඔබ ධෛර්යමත් කරන ඔබගේ ජීවිතේ ඔබ එවැනි විරුද්ධවාදීකම් වලට මුහුණ දෙනවා නම්, එවැනි තත්ත්වයන් වලට මුහුණ දෙනවා නම් මතක තබා ගන්න, ඔබටත් මටත් ධර්මිෂ්ඨ විනිශ්චයකාරයන් කෙනෙක් සිටිනවා. சகோதர சகோதரிகளே, இந்த காலை வேளையிலே உங்களுக்கு கூற வேண்டிய காரியம் என்னவென்றால், இப்படிப்பட்ட சூழ்நிலைகளுக்கு மத்தியிலே நீங்கள் செல்வீர்களானால் நமக்காக நியாய தீர்ப்பு செய்கிற நியாயாதிபதி ஒருவர் இருக்கிறார் என்பதை ஞாபகத்தில் வைத்துக் கொள்ளுங்கள். He will plead and he will preserve us. උන්වහන්සේ අප උදෙසා කතා කර පෙනී හිට අපව ආරක්ෂා කරනවා. நம் நிமித்தமாக அவர் வேண்டுதல் செய்து நம்மை அவர் பாதுகாக்கிறார். And today, if you are faced with such situations, maybe in the world outside, maybe in your own family, maybe in the church circles, follow the example of the Lord Jesus. අද ඔබ එවැනි තත්ත්වයන් වලට මුහුණ දීලා ඉන්නවා නම්, පිටත ලෝකයෙන් වේවා, ඔබගේම පවුල තුල වේවා,
මේ සභා පසුබිම තුල වේවා ඔබගේ කාරණාව ඒ ස්වාමින් වහන්සේගේ ආදර්ශය අනුව ක්‍රියා කරන්න. வெளியிலே இருக்கலாம் அல்லது உங்களது வீட்டுக்குள்ளாகவும் இருக்கலாம் அல்லது சபையிலே இருக்கலாம். இப்படிப்பட்ட சூழ்நிலைக்கு மத்தியிலே நீங்கள் செல்லுவர்களாய் ஞாபகத்தில் வைத்துக் கொள்ளுங்கள். நியாயத்திற்கு செய்கிற நீதிபதியாக தேவன் நம்ம மத்தியிலே வீட்டிருக்கிறார். And thirdly and finally, the third relevance of the righteous judge. තුන්වෙනි සහ අවසාන වශයෙන් මේ ධර්මිෂ්ඨ විනිශ්චයකාරයන්ගේ තුන්වෙනි අදාළත්වය. மூன்றாவது கடைசியுமாகிய இந்த நீதியுள்ள நியாய தீர்ப்பியானவர் நம்முடைய வாழ்க்கையிலே நமக்கு பிரயோகித்துக் கொள்ளும் காரியத்தை குறித்து கூறுகிறார். He will prove and promote. He will prove and promote. උන්වහන්සේ සෝදිසි කර උන්වහන්සේ උසස් කරයි. සෝදිසි කර උසස් කරයි. அவர் நம்மை சோதித்து பார்த்த பிறகு நம்மை உயர்த்துகிறார். We are not reading these verses. අපි මේ පද කියවන්නට යන්නේ නැහැ. இந்த வசனங்களை நாம் வாசிக்கப் போவதில்லை. Psalm 26 1 and 2 ගීතාවලිය 26 1 2 சங்கீதம் 26 1 2 Revelation 22 12 එලිදරව් 22 12 வெளிப்படுத்தல் விசேஷம் 22 12 There we find the Lord Jesus will examine us and he will reward us accordingly. එතනදී අපි දකිනවා ස්වාමී වූ යේසුස් වහන්සේ අපිව සෝදිසි කරලා අපිට නිසි විපාක ලබා දෙනවා. அங்கே பார்க்கிறோம் ஆண்டவராகிய இயேசு கிறிஸ்து நம்மை சோதிக்கிறார். சோதித்த பிறகு நமக்கு பலன் அளிக்கிறார். Dear brothers and sisters, in this world we will never receive any recognition for the work and service that we render. प्रिय सहोदर सहोदरिणी මේ ලෝකේ අපි කරන රැකියාව හෝ ක්‍රියාවන් සහ සේවයට කවදාක්වත් අපව හඳුනා ගන්නේ නැහැ කවුරුවත්. பிரியமுள்ள சகோதர சகோதரிகளே, இந்த உலகத்திலே நாம் செய்யும் தொழிலாக இருக்கலாம், சேவையாக இருக்கலாம், அதற்காக மற்றவர்கள் ஒருபோதும் நம்மை குறித்து மதிப்பீடு செய்ய There will be no appreciation and reward. ඒක අගය කිරීමක් හෝ විපාක දීමක් කවදාවත් සිදු වෙන්නේ නැහැ. அதை மதிப்பீடு செய்து அதற்கான பலனை ஒருபோதும் கொடுக்க போவதில்லை. But remember, we have a righteous judge who will examine what we do and he will reward us. නමුත් මතක තබා ගන්න අපිට සිටින ධර්මිෂ්ඨ විනිශ්චයකාරයාණන් උන්වහන්සේ අපි කරන දේවල් සෝදිසි කරලා අපිට නිසි විපාක ලබා දෙනවා. ஆனாலும் ஞாபகத்தில் வைத்துக் கொள்ளுங்கள், நீதிபதியாகிய நியாய தீர்ப்பு செய்கிற நீதிபதியானவர் நம்மை சோதித்து பார்த்த பிறகு அதற்கான பலனை நமக்கு கொடுக்க You போகிறார். may be doing so much in your workplace, in your family, in the church, and you may feel that there is no appreciation or reward for you. ඔබගේ රැකියා ස්ථානයේ, ඔබගේ පවුලේ, සභාව තුල ඔබ බොහෝ දේවල් කරලා කවුරුත් ඔබව ගණන් ගන්නේ නැහැ, අගය කරන්නේ නැහැ, විපාකයක් දෙන්නේ නැහැ කියලා ඔබට හැඟෙන්නට පුළුවන්. சில வேளையிலே நீங்கள் இப்படி உணரலாம். உங்களுடைய வேலைத்தலங்களிலோ, உங்களுடைய வீட்டிலோ, உங்களுடைய சபையிலோ அதிகமான உங்களுடைய சேவையை செய்தாலும் கூட உங்களை குறித்து மதிப்பீடு செய்வோம், உங்களை சில வேளைகளிலே அற்பமாக எண்ணவும் இடம் உண்டு. But remember, dear brothers and sisters, this morning the Lord is reminding us that the righteous judge is in our midst. නමුත් මතක තබා ගන්න සහෝදර සහෝදරියනි, ස්වාමින් වහන්සේ අද උදෑසන අපිට මතක් කරලා දෙන්නේ ඒ ධර්මිෂ්ඨ විනිශ්චයකාරයාණන් අප මැදෙහි සිටිනවා. தேவன் நமக்கு ஞாபகப்படுத்துகிறார், அன்பான சகோதர சகோதரிகளே, நீதியுள்ள நியாயாதிபதி நமக்காக இருக்கிறார் என்பதை. So now as we go down to this time of worship, let us be aware and conscious of this righteous judge in our midst. අපි දැන් නමස්කාර වේලාවකට ඇතුල් වෙන අතරේ මේ ධර්මිෂ්ඨ විනිශ්චයකාරයාණන් අප මැදෙහි සිටිනවායි කියන දේ අපි ඒත්තු ගනිමු. ඒක අපිට දැනෙන්නට සලස්වමු. ஆராதனைக்காக நாம் செல்லும் வேளையிலே நீதி செய்கிற நியாயாதிபதி நமக்கு இருக்கிறார் என்ற உணர்வை நாம் பெற்றுக்கொள்வோம். அதன் அடிப்படையிலே ஆராதனை செய்வோம். He will punish and pardon. උන්වහන්සේ දඬුවම් කර සමාව දෙනවා. அவர் தண்டிக்கிறார், மன்னிப்பு அளிக்கிறார். He will plead and preserve. උන්වහන්සේ අප උදෙසා පෙනී සිට අපව ආරක්ෂා කරනවා. நமக்காக வேண்டுதல் செய்கிறார், நம்மை பாதுகாக்கிறார். He will prove and promote.
උන්වහන්සේ අපව සෝදිසි කර අපව දියුණු කරයි. அவர் நம்மை சோதிக்கிறார், அதற்கு அடுத்தாக நம்மை முன்னேற்றுகிறார். So let us now go down and worship this righteous judge in our midst. අප මැදේ සිටින මේ ධර්මිෂ්ඨ විනිශ්චයකාරයාට අපි දැන් নমස්කාර කරමු. நம் மத்தியிலே வீற்றிருக்கிற நீதியுள்ள நியாயாதிபதியை நாம் ஆராதனை செய்வோம்.
worship and praise thee for the work thou hast done. Lord Father, you sent your only begotten Son, the Holy One, the righteous one, and he came to this world for one thing, to die for us. Lord Jesus, you died for me, a sinner so unworthy, but yet you suffered on this earth. When you were reviled, you reviled not. When you were threatened, you didn't threaten that. Lord, you suffered all the way your life to save me, to make me a child. Give me that blessed hope of eternal life, to be your child, to see thee one day for face to face when you come to receive me, Lord. So this morning I owe everything to you because you are my example. You are my all in all. You are everything, Lord. You are the King of Kings, the Lord of Lords, the risen Savior. Today reigning and coming again soon. This morning accept my love and worship in the name of the Lord Jesus. Amen. சந்தித்த வேலையிலே இது எவ்வாறு செயல்படுவீர்கள் என்பதை முன்மாதிரியாக
සහෝදරයනි අපි දැන් ස්වාමීන් වහන්සේගේ මේසයට සහභාගී වෙමු. Dear brothers and sisters, let us now come to the table of the Lord. பிரியமுள்ள சகோதர சகோதரிகளே, நாம் கர்த்தருடைய பந்திக்கு முன்பதாக வருவோம். යේසුස් වහන්සේ අපිට අනකර තිබෙනවා උන්වහන්සේ සිහි කිරීම පිණිස මෙම මේසයට සහභාගී වන ලෙස. The Lord Jesus has commanded us that to partake of this table in remembrance of Him. ஆண்டவராகிய இயேசு கிறிஸ்து தாமே நமக்கு கட்டளை விடுவித்திருக்கிறார். அவரை நினைவு கூறும்படியாக கர்த்தருடைய பந்தியிலே பங்கு பெறும்படி. මෙම මේසේ මගින් පළමුව අපිට දෙවියන් වහන්සේගේ සදාකාලික වූ ප්‍රේමය සිහි කරවනවා. This table firstly reminds us of the eternal love. முதலாவதாக இந்த கர்த்தருடைய பந்தியின் மூலமாக அவருடைய நித்திய கால அன்பை குறித்து கூறப்படுகிறது. ස්වකීය ඒකජාතික පුත්‍රයාණන් දෙනතරම් මහන්සේ ලෝකයට ප්‍රේම කළසේක. The Lord loved the world that He gave His only begotten Son. தம்முடைய ஒரே பேரான குமாரனாய் தந்தருளும் அளவுக்கு இந்த உலகத்தில் இவ்வளவாய் அன்பு கூர்ந்தார். එනම් දෙවියන් වහන්සේ අහස පොළව සියල්ල මවා පාලනය කරන සර්ව බලධාරී දෙවියන් වහන්සේ ඔබට මට ප්‍රේම කරන බව මෙම මේසේ මගින් නැවත නැවත උන්වහන්සේ අපට සිහි කරනවා. Over and over again, the Lord is reminding us that the God who made heavens and earth does love us with an everlasting love. இந்த வானம் இந்த பூமி அனைத்தையும் படைத்து ஆளுகை செய்கிற இந்த சர்வ வல்லமையுள்ள தேவன் நம்மை நேசிக்கிறார் என்பதை இந்த பந்தியின் மூலமாக உறுதிப்படுத்துகிறார். එමෙන්ම යේසුස් වහන්සේගේ ඒ යාගය උන්වහන්සේම අපගේ පාපයේ උදෙසා පූජා වීම ජීවිතය පූජා කිරීම කියන මහා යාගය මේ මේසේ මගින් අපිට සිහිපත් කරනවා. And also this table reminds us of that great sacrifice of the Lord, the sacrificing of His own life. அதே நேரத்திலே தம்முடைய ஜீவியத்தையே தியாக பலியாக ஒப்புக் கொடுத்ததை இந்த பந்தியின் மூலமாக நினைவுபடுத்துகிறார். උන්වහන්සේ තුවාල ලැබුවේ අපේ අපරාධ නිසා. උන්වහන්සේ පොඩි කරනු ලැබුවේ අපේ අයිතිකම් නිසාය. කියලා අපිට වචනය පෙන්වා දෙනවා. The Bible tells us that He was wounded for our transgressions and bruised for our iniquities. அவர் நம்முடைய அக்கிரமம் நிமித்தம் நறுக்கப்பட்டு அவர் நிமித்தமாக அவர் காயப்பட்டார் என்பதை குறித்து பார்க்கிறோம். එබැවින් මේ උදෑසන මේ දෙවියන් වහන්සේ යේසුස් වහන්සේ සහ ශුද්ධාත්මයන් වහන්සේ ඔබ මා උදෙසා කර තිබෙන දේ ඒ මහත් පූජා අපට මහා පරිත්‍යාගශීලී ප්‍රේමය මේ මේසේ මගින් මේ උදෑසන ඔබට මට සිහි කරවමින් උන්වහන්සේ අපව මේ මේසේට සහභාගී වන ලෙස ධෛර්යමත් කරනු ලබනවා. This morning the Lord is encouraging us by reminding us of His great sacrifice and eternal love that we should partake of this table. அவர் தாமே நமக்கு காட்டிய இந்த தியாக பலியும் அவர் நமக்கு காட்டிய இந்த நித்திய கால அன்பும் இந்த பந்தியின் மூலமாக அவர் நமக்கு எடுத்து காட்டுகிறார். එබැවින් අපි ඒ මහත් ප්‍රේමය ඒ මහත් පූජා යාගය අපි මොහොතක් නිශ්චලව ස්තුතිවන්ත හදවතකින් යුතුව නමස්කාර හදවතකින් යුතුව ප්‍රශංසාවේ හදවතකින් යුතුව අපි උන්වහන්සේ ඉදිරියේ පිට අපි සිහි කරනවා. Then for a moment, in the presence of the Lord, let us with a thankful heart, with a heart of praise and worship, remember. அவர் காட்டிய தியாக பலியும் அவர் காட்டிய இந்த நித்திய கால அன்பை குறித்து ஆராதனையின் சிந்தையோடு கூட உண்மையாகவே ஸ்தோத்திரத்தோடு கூட இந்த காரியங்களை குறித்து நாம் நினைவு கூறுவோம். යේසුස් වහන්සේගේ ඒ දුක් විඳීම උන්වහන්සේට ඉපදෙන්නට
තැනක් තිබුණේ නැහැ. ඒ ලෝකේ මාංශවත් වීම අපූර්ව දෙයක්. ඒ උපදීමේ සිට ඒ මරණය දක්වා ඒ විඳපු දුක ඔබට මටත් උන්වහන්සේ ප්‍රේම කරන නිසා. The Lord Jesus did not even have a place to be born. From his birth until his death, he underwent so much of suffering. It is because of the love that he bestowed upon you and me. இந்த பூமியிலே பிறப்பதற்கு அவருக்கு இடமில்லை. அவர் அனுபவித்த பாடுகள் கொஞ்சம் நஞ்சமல்ல. அவருடைய தியாகப்படியின் மூலமாக அவர் அடைந்த ஆக்கினைகள் கொஞ்சம் நஞ்சமல்ல என்பதை அவர் நமக்கு எடுத்து காட்டுகிறார். ඒ දිව්‍ය ප්‍රේමයේ තමයි අපව ගැලවීමට ගෙන අපව ජීවත් කරන්නේ. That divine love is the one that brought us to salvation and helps us to live life. அந்த திவ்ய அன்பு தான் நம்மை இரட்சப்புக்குள் கொண்டு வந்தது, நம்மை இவ்விதமாக வழிநடத்துகிறது. ඒ දිව්‍ය ප්‍රේමයේ තමයි ඔබේ මගේ ඉරණම විසඳන්නේ. That love decides our destiny. அந்த திவ்ய அன்பு தான் நம்முடைய இலக்கை நிர்ணயிக்கிறது. මේ මේසයේ සහභාගී වෙන ලෙස ප්‍රථම අපිට දේව වචනේ අවවාදය. To partake of this table, firstly, we need to consider a warning. இந்த கர்த்தருடைய பந்தியை குறித்து முதலாவது விடுக்கும் எச்சரிக்கை. ඒ මේ මේසයේ සහභාගී වීමේ වගකීම දෙවියන් වහන්සේ ඔබත් මාත් මත පටවා තිබෙනවා. The responsibility of partaking of this table has been laid upon you and me. கர்த்தருடைய பந்தியிலே பங்கு பெறும் பொறுப்பை முதலாவதாக நம்மிடம் ஒப்படைத்திருக்கிறார். එක් එක්කෙනා තම තමාම සෝදිසි කොට But let a man examine himself. எந்த மனுஷனும் தன்னைத்தானே சோதித்தறிந்து ඒ දිව්‍ය ප්‍රේමයට සරිලන ජීවිතයක් අපි ගත කරනවාද කියලා අපි අපමම සෝදිසි කර ගැනීමට තිබෙනවා. Let us examine our own selves, whether we are living according to that divine love. அந்த திவ்ய அன்புக்கு ஏற்ற பிரகாரமாக நம்முடைய ஜீவியத்தை கொண்டு செல்லுகிறோமா என்று நம்மை குறித்து சோதித்து பார்ப்போம். අපි ශුද්ධ ජීවිතයක් ගත කළ යුතුයයි බයිබලය අපිට නිතර නිතර මතක් කරනවා. The Bible again and again reminds us that we need to lead a holy life. பரிசுத்தமான ஜீவியம் ஜீவிக்க வேண்டும் என்று வேத வார்த்தை நமக்கு எடுத்துக் கூறுகிறது. එය අපි දෙවියන් වහන්සේ අපිට දඬුවම් කරයි කියන බය නිසා නොව එය දෙවියන් වහන්සේට අපි කරන ප්‍රේමය නිසා කළ යුතුයයි මේ බයිබලය අපිට කියනවා. The Bible tells us that it's not out of the fear that God will punish us, but because we love God. தேவன் இந்த காரியத்தை குறித்து நம்மை தண்டிப்பார் என்ற நோக்கோடு அல்ல, நம்முடைய திவ்ய அன்பின் நிமித்தமாக நாம் இதை செய்ய வேண்டும். අපි ශුද්ධ ජීවිතයක් ගත කළ යුත්තේ අපගේ හදවතේ දෙවියන් වහන්සේට තිබෙන ගැඹුරු ප්‍රේමය නිසා. We need to lead a holy life because of the love, the deep love that we have for God. ஆழமான தேவனுடைய அன்பு நம்முடைய இருதயத்தில் இருக்கும் நிமித்தமாக நாம் விவிதமான பரிசுத்தமான வாழ்க்கை வாழ வேண்டும். අපි යම් කෙනෙකුට ගොඩාක් ප්‍රේම කරනකොට අපි ඌ ඇගේ සිත රිදවීමට කැමති නැහැ. When we love a person very much, we wouldn't like to hurt that person. நாம் அதிகமாய் ஒருவர் மீது அன்பு செலுத்தும் வேளையிலே அவருடைய மன வருத்தத்துக்கு உட்பட விரும்ப மாட்டோம். ඒ වගේමයි අපි දෙවියන් වහන්සේට ගොඩක් ප්‍රේම කරනකොට දෙවියන් වහන්සේව අපි පව් කරලා දෙවියන් වහන්සේව දුකටපත් කරන්නට අපි අකමැති විය යුතුයි. In the same way, when we love God so much, we should not grieve the Lord by sinning against Him. இவ்விதமாக நாம் அதிகமாக அன்பு செலுத்தாதபடியினால் நாம் அவரை துக்கப்படுத்தலாகாது. එම නිසායි අපි ඔය ශුද්ධ ජීවිතයකට සැබෑ ශුද්ධ ජීවිතයකට අප පොළඹවන්නේ අපට මඟ පෙන්වන්නේ ඒ දිව්‍ය නොවෙනස් වෙන්නා
දෙවියන් වහන්සේගේ ප්‍රේමය. That is why the divine unchanging love of God guides us to such a holy life. மாறாத திவ்ய அன்பின் நிமித்தமாகவே பரிசுத்தமான வாழ்க்கைக்காக அது அவர்களை வழிநடத்துகிறார். මේ උදෑසන අපි එසේනම් අපේ ජීවිත අපි සෝදිසි කර ගනිමින් අපි යේසුස් වහන්සේගේ මහෝත්තම දෙවියන් වහන්සේගේ දිව්‍ය ප්‍රේමයේ සිහි කරමින් අපි මේ උදෑසන අපගේ පවුලට සමාව ලබා ගනිමින් අපි සැබෑ ලෙස සුද්ධ ලෙස අර්ථාන්විතව අපි මේ උදෑසන මේ ස්වාමින් වහන්සේ මේ සියතුලින් සිහි කරමු. This morning, reminding us of that divine love, let us with much assurance, examining ourselves, let us partake of this table in a worthy manner. இந்த காலவெளியிலே நம்முடைய திவ்ய அன்பை குறித்து நாம் நினைத்து பார்க்கும் வேளையிலே நாம் அப்படிப்பட்ட நிச்சயத்தோடு கூட நாம் இந்த கர்த்தருடைய பந்தியிலே நாம் பங்கு பெறுகிறோம். ප්‍රේමවන්ත මහෝත්තම දෙවි පියාණනි, ඔබ වහන්සේට අපි নমස්කාර කර ස්තුති ප්‍රශංසා කරමින් මේ උදෑසන ඔබ වහන්සේගේ ශුද්ධ අභිමුඛයේ වැඳ වැටෙනවා. ඔබ වහන්සේ අපට දක්වූ ප්‍රේමය ගැන ස්තුතිවන්ත වෙනවා. ඔබ වහන්සේ කොන්දේසි විරහිතව අපි එකිනෙකාට ප්‍රේම කරන නිසා ස්තුති වේවා. ඔබ වහන්සේගේ පුත්‍ර යේසුස් වහන්සේ මිනිසෙක් වශයෙන් මේ ලෝකෙට එවන්න තරම් ඒ ප්‍රේමය බලවත්. ස්තුති පියාණනි. යේසුස් වහන්සේ ඔබ වහන්සේ කුරුසියේ දක්වා දුක් විඳීම දක්වා ඒ ප්‍රේමය බලවත්. අපි රෝගාරේ නිරයට නියම වෙලා හිටියේ. ඒ ඔබ වහන්සේ අපට දැක්වූ ඒ කරුණා අනුග්‍රහය නිසා ස්තුති වේවා. ඔබ වහන්සේගේ නොනස් වෙනා ප්‍රේමය අපව අලුත් මනුෂ්‍යයන් බවට පත් කර තිබෙන නිසා ස්තුතිවන්ත වෙනවා. මේ මේසිය උදෑසන අපිට පිළිවෙල කර දුන්න නිසා ස්තුති කරනවා. මේ කුටි වලට වංශ ආශිර්වාද කර මේ කුසලායන්ට ආශිර්වාද කළ මැනව අපි මේක අතින් අත යන විට ස්වාමීනි අපිට ඒ ගැඹුරු ප්‍රේමයේ සහිතව ඒ ගැඹුරු ස්වාමීනි හැඟීමක් සහිතව වචනේ අවබෝධයක් සමග අපිට මේ රුටි වලට විදියස් වලට සහභාගී වෙන්න අපිට උපකාර කරනවා. පියාණනි අපේ සියලුම පාප අපිට ক্ষমා කර සුදුසු ලෙස මේ රුටි වලට කුසලාණයට සහභාගී වෙන්න අපි සියලු දෙනා මේ සභාවක් හිටිය අපි හැමෝටම උපකාර කළ මැනව කියා ඉල්ලා සිටිනවා. අපි මේ වහන්සේට ගෞරවය නමස්කාරය ස්තුතිය බුද කරමින් මේ වහන්සේට මේ සියලු දෙනා බාර අපේ ගැලවුම්කාර ස්වාමී වූ යේසුස් වහන්සේගේ නාමයෙන් ආමේන්. මම දැන් නිවෙන් වහන්සේගේ වචනේ තිබෙන අවවාදය කියවන්න. We will read the word of warning. வேத வசனத்தில் விடுக்கும் எச்சரிக்கை வசனத்தை வாசிக்கிறேன். මක්නිසාද මම නුඹලාට බාර දුන්නේ ස්වාමින් වහන්සේගෙන් ලැබීවි. එනම් ස්වාමී වූ යේසුස් වහන්සේ පාවා දෙන ලැබු රාත්‍රියේ උන්වහන්සේ රොටි රැගෙන ස්තුති කොට කඩා මේක නුඹලා උදෙසා දෙන්නා වූ මාගේ ශරීරය. මා සිහි කිරීම පිණිස මේක කරපල්ලායයි කීසේක. එලෙසම රාත්‍රී කෑමෙන් පසු කුසලානයක්දී මේ කුසලාන මාගේ ලෙයින් පිහිටවන අලුත් යුසුමේ යම් පමණවර නුඹලා මේ බොන්නුවදන් දෝනවර මා සිහි කිරීම පිණිස මේක කරපල්ලායයි කීසේක. මක්නිසාද නුඹලා යම් පමණවරක් මේ රොටි කන්නවද කුසලානයෙන් වන්නු එපමණ වර ස්වාමීන් වහන්සේන තුරු උඹලා උන්වහන්සේගේ මරණය ප්‍රකාශ කරන්නේය. එහි සුසු ලෙස මේ රොටි කන්නා වූ නොත් ස්වාමීන් වහන්සේගේ කුසලානයෙන් වන්නා වූ කවරෙකුටම ස්වාමීන් වහන්සේගේ ශරීරය ගැන ලේ ගැන වරදකාරී වන්නේ. එක් එක්නා තමාව චෝදිසිකොට ඒ රොටි කෑවාවේ ඒ කුසලානයෙන් බීවාවේ. මක්නිසාද කන්නා වූ බොන්නා වූ තැනැත්ති ශරීරය නොවිසනවා නම් ඔහු තමාටම දඬුවම පැමිණෙන ලෙස කන්නේය බොන්නේය. For I have received of the Lord that which also I delivered unto you, that the Lord Jesus, the same night in which he was betrayed, took bread, and when he had given thanks, he brake it and said, Take, eat, this is my body which is broken for you.
This do in remembrance of me. After the same manner also he took the cup when he had supped, saying, This cup is the New Testament in my blood. This do ye as oft as ye drink it in remembrance of me. For as often as ye eat this bread and drink this cup, ye do show the Lord's death till he come. Therefore, whosoever shall eat this bread and drink this cup of the Lord unworthily shall be guilty of the body and the blood of the Lord. But let a man examine himself, and so let him eat of that bread and drink of that cup. For he that eateth and drinketh unworthily eateth and drinketh damnation to himself, not discerning the Lord's body. நான் உங்களுக்கு ஒப்புவித்ததை கர்த்தரிடத்தில் பெற்றுக்கொண்டேன். எனவே கர்த்தராகிய இயேசு நாம் காட்டிக் கொடுக்கப்பட்ட அன்று ராத்திரியிலே அப்பத்தை எடுத்து ஸ்தோத்திரம் பண்ணி அதை பிட்டு நீங்கள் வாங்கி புசியுங்கள். இது உங்களுக்காக பிற்கப்படுகிற என்னுடைய சரீரமாக இருக்கிறது. என்னை நினைவு கூறும்படி இதை செய்யுங்கள் என்றார். போஜனம் பண்ணின பின்பு அவர் அந்தபடியே பாத்திரத்தையும் எடுத்து, இந்த பாத்திரம் என் இரத்தத்தினாலாகிய புதிய உடன்படிக்கையாக இருக்கிறது. நீங்கள் இதை பானம் பண்ணும் போதெல்லாம் என்னை நினைவு கூறும்படி இதை செய்யுங்கள் என்றார். ஆகையால் நீங்கள் இந்த அப்பத்தை புசித்து இந்த பாத்திரத்தில் பானம் பண்ணும் போதெல்லாம் கர்த்தர் பரமளவும் அவருடைய மரணத்தை தெரிவிக்கிறீர்கள். இப்படி இருக்க எவன் பாத்திரமாய் கர்த்தருடைய அப்பத்தை புசித்து அவருடைய பாத்திரத்தில் பானம் பண்ணுகிறானோ அவன் கர்த்தருடைய சரீரத்தையும் இரத்தத்தையும் குறித்து குற்றமுள்ளவனாயிருப்பான். இந்த மனுஷனும் தன்னைத்தானே சோதித்து அறிந்து இந்த அப்பத்தை புசித்து இந்த பாத்திரத்தில் பானம் பண்ண கடவன். எண்ணத்தினானவன் அபாத்திரமாய் போஜன பானம் பண்ணுகிறவன் கர்த்தருடைய சரீரம் இன்னதென்று நிதானித்து அறியாதவனால் தனக்கு ஆக்கிரத்திற்கு வரும்படி போஜன பானம் பண்ணுகிறான்.
ස්වර්ගීය දෙවියන් පියාණනි, ඉතින් මේ උදෑසන ඔබ වහන්සේට අනන්ත වාරයක් ස්තුති ප්‍රශංසා කරනවා. ඔබ වහන්සේගේ පුත්‍ර යේසුස් වහන්සේගේ ලේවලින් මුදවාගත් සෙනගක් හැටියට රික්වෙස්ට් වෙලා ස්වාමීනි ගීතිකා ගායනා කරන්න, වචනය අසන්න, ඔබ වහන්සේට නමස්කාර කරන්න, ඒ වගේම ඔබ වහන්සේගේ පුත්‍ර යේසුස් වහන්සේව රොටි කැඩීම තුළින් සිහි කරමින් අපගේ ස්තුතිවන්තභාවය බල කරන්නට, නමස්කාරය පුද කරන්නට දුන්නු මේ වේලාව. යන්නේ අපි ඔබ ස්තුති කරනවා අපි මැදේ ඔබ වහන්සේ වැඩ සිටින්නේ. ඥානනි දැන් මේ වෙලාව අපි යාඥා කරනවා මේ ආකාරයෙන් රැස්වෙනා වූ ලංකාව පුරා රැස්වෙනා වූ වහන්සේගේ දරුවන් අපි වහන්සේගේ සිනාසිරේ සිහි කරනවා. ඒ වගේම ලෝකේ පුරා රැස්වෙනා වූ ඔබ වහන්සේගේ දරුවන් ස්වාමීනි සිහි කරමින් ඔබ වහන්සේට ඔබ ගැන යාඥා කරනවා. ඒ වගේම ස්වාමීනි මෙවැනි සහභාගීකමක් නැතිව සිටින ඔබ වහන්සේගේ දරුවන් අපි මතක් කරගන්නවා. ඕවල් සිරගෙවල් වල ඒ වගේම ස්වාමීනි වෙන යම් කරදරයක් නිසා ඒ සියලු දෙනා අපි වහන්සේගේ සිංහාසන ඉදිරියේ සිහි කර ගන්නවා. ඒ වගේම ස්වාමීනි මේ වසංගතය නිසා ලෝකේ පුරා පීඩාවටපත් සිටිනා වූ ඔබ වහන්සේගේ දරුවන් සමහර රෝගය වැළඳිලා ස්වාමීනි ඉන්නවා. ඒ වගේම විවිධ ස්වාමීනි අගුළු දැමීම නිසා ගෙවල් වලට සිරවී සිටින සීල ඇදහිලිවත් ඔබ වහන්සේගේ දරුවන් අපි සිහි කරමින් ඔබ ගැන අපි යාඥා කරනවා. සිරගෙවල් වල සිටින ඇදහිලිවන්තව අපි මතක් කරගන්නවා. ලංකාවේ ඇතුළු ලෝකේ පුරා ඉන්න ඇදහිල්ල නිසා සිරගත වේ සිටින මතක් කරගන්නවා. විශේෂයෙන් පීඩා තුලින් යනා ඔබ වහන්සේගේ දරුවන් ඇදහිල්ල නිසා යේසුස් වහන්සේ ඇදහිීම නිසා පීඩාවට ලක්ව සිටින සීල දරුවන් සිහි කරගන්නවා. දිව්‍යාංගනි සීල ගෞරවය වහන්සේට පුද කරනවා. අද දවසේ අප සහභාගී වෙන්න ආපු නැති අපේ සහෝදර සහෝදරියන් අපි සිහි කරමින් මුළු ආත්මාවෙන් ඔබ වහන්සේට බාර කරනවා. දැන් අපගේ ස්තුතිය පිළිගත මැනව දිව්‍යාංගනි අපිට දැන් ඔබ වහන්සේට පඬුරු පූජා කරන්නට පුළුවන්කම ලබා දුන මැනව ස්වාමීනි මේ පඬුරු රැගෙන ඔබ වහන්සේගේ රාජ්‍යය ඔබ වහන්සේ වර්ධනය කළ මැනව අපිට සතුටු සිතින් ඔබ වහන්සේට දෙන්නට උපකාර කළ මැනව ස්වාමීනි. දැන් අපගේ ස්තුතිය ප්‍රශංසාව පිළිගත මැනව ස්වාමී යේසුස් වහන්සේගේ නාමයෙන් ආමේන්. Dear brothers and sisters, as part of our worship, let us bring our offerings to the Lord while we sing this song which will appear on the screen. අප දැන් සහෝදර සහෝදරියනි අපගේ නමස්කාරයේ කුසක් ලෙස ස්වාමීන් වහන්සේට පඬුරු ගෙනෙමු. තිරේ දිස්වෙන ගීතේ ගායනා කරන අතරේ ஆராதனையின் ஒரு பகுதியாக நாம் கர்த்தருக்கு காணிக்கை அர்ப்பணிக்கும் வேளையிலே திரையிலே போடப்படும் பாடலை பாடுவோம். Summa
seated. Thank you. Dear brothers and sisters, our worship service for next Sunday will be at 8 o'clock in the morning and not at 10. Remember, our worship service for next Sunday and throughout the next month of March, it will be at 8 o'clock in the morning. And for some unavoidable situation, you have to attend the second meeting, you are welcome to do so. Priya Sahodara Sahodariyani, අපගේ මීළඟ නමස්කාර මෙහෙය ලබන ඉරිදා අප සම වෙනුවෙන් උදේ 8ටයි පැවැත්වෙන්නේ. උදේ 10ට නෙමෙයි, වෙලාව මාරු වෙනවා. උදේ 8ට පැවැත්වෙන්නේ මාර්තු මාසයේ පුරාම. යම් නොවැළක්විය හැකි හේතුවක් නිසා ඔබට දෙවෙනි මෙහෙයට සහභාගී වීමට සිදු වේ නම් එසේ කරන්නට පුළුවන්. அடுத்த ஞாயிற்றுக்கிழமை அதாவது மார்ச் மாதம் முழுவதுமாக நமக்குரிய ஆராதனை வேலை காலை 8 மணி என்பதை ஞாபகத்தில் வைத்துக் கொள்ளுங்கள். காலை 8 மணிக்கு மார்ச் மாதம் முழுவதுமாக தவிர்க்க முடியாத காரணத்தின் நிமித்தம் யாராவது வர முடியாது இருந்தால் இரண்டாவதாக இடம்பெறும் ஆராதனை வேலையிலே உங்களுக்கு அறிவித்துவிட்டு நீங்கள் பங்களிப்பு செய்ய இடமுண்டு. All the other meetings, services as we have been doing during the last week will take place as usual, God willing. අනිකුත් සියලුම මෙහෙයන් දෙවියන් වහන්සේගේ කරුණාවෙන් උන්වහන්සේ කැමැත්ත පරිදි අපි දැන් මත් කළා වූ මෙහෙයන් පැවැත්වෙනවා ඇති. மற்ற கூட்டங்கள் யாவும் தேவனுடைய சித்தத்தின்படி அதன் நேரத்திலே நடைபெற்று கொண்டு செல்லும். The online live streaming will continue to be at 10 o'clock. අපි මේ Facebook එක හරහා තිබෙනා වූ මෙහෙය උදේ 10ට තමයි, ඒ 10 මෙහෙය තමයි Facebook එක හරහා සම්බන්ධ වෙන අයට සම්බන්ධ වෙන්න තියෙන්නේ. முகநூலினூடாக தொடர்பு கொள்ளுகிறவர்கள் 10 மணிக்கு அந்த ஆராதனை வேளையிலே முகநூலினூடாக அது செய்யப்படும். Closing prayer. Let us pray. Our loving Heavenly Father, we thank you and praise you for enabling all of us to gather this morning to break bread and remember the Lord, to listen to your word and be encouraged. Father, we thank you for the Lord Jesus Christ. He came not to judge, but to save. He came to seek and to save the lost. Father, we thank you that you have saved each one of us because of your mercy and goodness. Father, we pray that we may be encouraged and strengthened. Lord, increase our faith. Lord, increase our faith in you. Help us to grow in the things of the Lord, to love the Lord, to follow the Lord. Lord, help each one of us to be your witnesses during the coming week. Lord, help us to witness to people who are neighbors, our friends, those who may come and go. Oh, Father, we pray that you will strengthen each one of us as we have listened to your word, as we have remembered the Lord in the breaking of bread. Heavenly Father, we pray for any who are not able to come this morning. Father, we pray for them. Perhaps they may have
seen the program online. We pray for them as well, that you bless them and make them strong in the Lord. Gracious Father, help us to wait for your return, to watch for your return, and to work till you return. Gracious Father, we pray for any who are sick, that you will touch and heal all those who are sick. Father, we pray for any whose birthdays fall during the week. We pray for them, that you bless them. Heavenly Father, so we unitedly give thanks and praises to your name. Lord, help us to gather next Sunday, the Lord willing, at 8 o'clock, that we may listen again to your word and to worship the Lord. So, Father, we also pray at this time for our country. We pray for those in authority. You have commanded us that we pray for those in authority, that we may lead a peace and quiet life. It's your desire that all men be saved and come to the knowledge of the truth. So, Father, we uphold all the leaders of our land. Heavenly Father, we also pray for the situation here in the Western Province, where the number of infected cases has risen. Lord God, we pray that the vaccine that is being given, people may go and receive the vaccine. We also pray throughout the nation, all those people, they may follow the health guidelines at all times. Gracious Father, we also pray for the whole church, in Ireland, and those in our local churches. Lord, we pray for them, that you will encourage them and strengthen them. So we give thanks and praises to your name, committing ourselves down to your loving hands. In the name of the Lord Jesus Christ, we pray. Amen. And now may the grace of our Lord Jesus Christ, the love of God our Father, and the fellowship of the Holy Spirit remain with us this day and until the Lord comes again. Amen. Amen.